হমা জানিলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আহেসু। আজিকার মাদানকার এ লাইভ এহানাত আবক চাবানা নুংশিল হাবিরে সম্ভাষা জানাউরি। আমার মানু কুঙ্গ কুঙ্গ অনলাইন অয়া আসি, আহিয়া যোগ দিক, য়ারি দিক, ইমার ঠারে। আমার বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে যত য়ারি দিতাঙাই ঠার এহান তত হাবি মানুর ভিতরে হমেইতৈগা এহান মোর চিন্তাহান, হাবি মানুয়ে হুনতাই, যত হুনতাই, তত ঠারহান হারপানির হৎনা করতাই। বেরু মানু হারপাকা, আমিও আমার ঠার এহান এপেইত পরং পরং করে গুজুরিক। প্রবীণ সিনহা, ইমার ঠার পুঞ্চিপালক। একদম ঠিক কথাহান প্রবীণ, ইমার ঠার পুঞ্চিপালক। এরে চিন্তাহান লই মি এপেইত আহুরি ইমার ঠারহান গুজুরিক বুলিয়া। ইমার ঠারহান গুজুরিক বুলিয়া। ইমার ঠারহান আমি যতই গুজুরতাঙাই, তত ঠার এহান সালইতৈ, সিলইতৈ, হাবি মানুর ভিতরে হমেইতৈগা। এহান মোর চিন্তাহান, এহান মোর উদ্দেশ্যহান, মোর এপেইত কাম করানির আসল উদ্দেশ্যহান এহান। ঠারহানরে পালকরানি, ঙালকরানি, জিংতা করানি। এ উদ্দেশ্যহান লই মি মোর কাম এহান চলিয়া আসু। এপেইত ভিডিও দৌরি, এপেই মাঝে লাইভ করুরি খানি মানি। খালকরেসু লাইভ এহান আক্রমইলেও করিং, তাইলে, নাইলে কোনো সময় নার। কালিতে রাতি নাও করেসু, মাদানে ইমে খানি করলু। ওসাদে অর, তো এসাদে করিয়া লাই লাই আমি এতাই কাম করিক, যেগই যেসাদে পারিয়ার, যেগই যেসাদে আসি, ওপেত থাইয়া ঠারহানরে না পাহুরিক, ঠারহানর সালেদে খানি পারা অইলেও আমি সময় আহান আমি দিক, এহানর কাই মি এপেইত বহুরিদা, ঘন্টাহান বা আধা ঘন্টা ওসাদে বহুরি, তুমি হাবির লগে য়ারি দিং বুলিয়া। ইমার ঠার পুঞ্চিপালক এহান দেহিয়াই জবরিয়া হারৌহান লাগিল। তো তুমি এসাদে পাং করলে আমি এপেইত গুজুরানি, মে ঠারহান আয়া গুজুরানি, কিতা খেইলাং, কিতা পিলাং, আমার খানা তা কতি হুয়াদ। কতদিন আগে মি দেহুরিতা ফেসবুকে আগই বিষ্ণুপ্রিয়া মণিপুরীর ব্রেকফাস্ট বুলিয়া দেসে। ও বাপরে। দেহেতা কিতা? এরে মাতে মোর তা থতাহানাত পানি আহিল। পালটই। একেবারে উব্বা পালটই। আকদিন দেহুরিতা উব্বা পালটই করেসে, কাদাহানাত হুকানা মাছ পুরেসে। নিয়াম্পা, চাকসিরা হুকানা। একদম প্লেট আহানার মাঝে বুজিয়া, সেলপাক আহানাত বুজিয়া, একদম চাকসিরা লসে। ওপেইত বারো ভাত। আর পালটই, আর কিত্তাও নেই। ওয়ার্ড ভোকাবুলারি কিসাদে বাড়ানি ম্যাম? হাই। High, high. High দে, মি মাত্তু। তো মোর কথাহান লম করে বেলি। ওহান করিয়া তা খারুহান দেহিয়া একদম খানা হিতই তোরতা। উসাদে। তো আমি এতাই, আমি নিক্কাদিন কিতা খেয়ার, কিতা পিয়ার, কিসাদে থায়ার। এরে কথাতাই আমি এপেইত গুজুরিক। আগর লগে আগে গুজুরিক, হারৌইয়া মাতিক আমার কথাতা। এহানি কথাহান। এপেইত ওয়ার্ল্ড বুলেসি, ওয়ার্ড অইতই না ওয়ার্ল্ড অইতই মি হার না পেইলু। WORD না LD? কিসাদে বাড়ানি ম্যাম? ভোকাবুলারিহান, ওয়ার্ড ভোকাবুলারি নাকি? মি হার না পেইলু। It's not clear to me. তে কিহান মাতানি মনিলেতা প্রবীণ, মি না হার পেইলু। যদি এহান ওয়ার্ড, মানে, ভোকাবুলারি আমারতা কিসাদে, মানে, বাড়ানি অর, তাহলে তে মি মাতিং যে হরদম পাকরানি, হুনানি, গুজুরানি, তিনোহানি কাম করানি। আমার ঠারহান যদি আমি হিকানি মনেয়ার, তাহলে ঠারহানর গজে লেখা, নানান রকমর লেখাতা পাকরানি। ইয়ারিয়েই অক, কবিতাও অক, বা কোনো আলোচনা অক, প্রবন্ধ অক, আমি এতা পাকরানি। আর ওহানর লগে কুম্পিতাকপিত মাতানির হতনাও করানি। আর মাতানি, পাকরানি, আর গুজুরানি আর কি। হুনানি, হুনানিও হুনানি। এহানি করলে আমারতা, যদি তি ওয়ার্ড ভোকাবুলারির কথাহান মাতর এহান, if it is in my language, in our language, then I'll tell you in that way. আর যদি তি মাতর ইংরেজি ভোকাবুলারি, ওহানও মি আখ্যানেই কথাহান। আমি যদি ইংরেজিতে গুজুরানি মনেয়ার, উতালে নিক্কাদিন ইংরেজি স্টোরিহান, হুরকাং স্টোরিহান পাকর। ওহান আখুলাগই মাতানির হতনা কর। খানিপ্পা ভুল অইতই, ভুল লইয়া ডরপানি নাগই। যে কোনো বিষয় আহান আমি যেবাকা নুয়া করে হিকিয়ার, উতালে ওহান ভুল অইতই বুলে কোনো ডরপানি নাগই। ভুল অইতই। ভুল অক। আর আজি যেতে এক্সপার্ট অসি, যে কোনো কাম আহানাত, উতা যেবাকা অকরাগ অসিলা, উবাকা তানুরতাও ভুল অসিলগো। হাবিরতাও হান। It's a practice. এহান আমি লই করানি। প্র্যাকটিস হান, যেমন আমি আমার ঠারে মাতে পারিয়ার লই করানি। আমি যে কোনো কাম আহান যদি লই করিয়ার, চেয়ে আমার ঠার এহান কতি নুংশিতা। লই করানি, লই করানি। শব্দহান, শব্দগ আগ, কিন্তু মাতানিহানাত অর্থহান দুহান অরতা। আমার ঠারে নিয়াম পাউসাদে শব্দ আছে। লই করানি, লই করানি মানে লমকর, লমকর। লমকরানি তো ওহান শর্টকাট, আমি লই করানি, লই করানি বুলিয়ার। তো লই করলো হে, লই করানি, মানে শেষ করানি। তো যেতা অক, আর আরাক আহান অইলতাই লই করানি, লই করানি মানে অভ্যাস করানি। আমি যদি কাম আহান, এরে তি যেমন ভোকাবুলারির কথাহান মাতর, যে কোনো ল্যাঙ্গুয়েজে ভোকাবুলারি যদি আমি নিয়াম করানি মনেয়ার, বাড়ানি মনেয়ার, যে কোনো ল্যাঙ্গুয়েজে, উতালে কিতা অইতই, যে ল্যাঙ্গুয়েজে তি বাড়ানি মনার, ও ল্যাঙ্গুয়েজে হরদম পাকর। হরদম পাকর আর হুনানিও হুন। খানি হুন, খানি পাকর, মাত। তিনোহানি কাম। রিডিং, রাইটিং আর মাতানি আর লিসেনিং। ওহান করলে তোর ভোকাবুলারি বাড়তই। কুঙ্গদে বাড়িয়া যিতইগা তি হারই নাপেইতে। আর রেগুলার ওরে পাকরানি ওহান দরকার। উতাইলে পাকরানি ওহান হারপেয়া পাকরানি। যে কোনো শব্দ আগর যেমন অর্থ তি হার নাপাসত, উগরে হারপানির হতনা করানি। অর্থহান হারপেয়া পাকরানি, ভোকাবুলারি তোরতা বাড়তই। ওহানি বাড়িয়া যিতইগা, নিয়াম অইয়া যিতইগা, ওহান স্বাভাবিকহান। তো যেতা অক, প্রবীণ, জবর হবা প্রশ্নহান তি করলে, হবা লাগিল হুনিয়া। তো এসাদে করিয়া আমি আমারে নিজরে নিক্কাদিন, every day, every day we educate ourselves. We must educate ourselves. নিক্কাদিন আমি আমারে হিকানি, কিতাহান হিকানি। নিজরে আমি এডুকেট করানি, নিক্কাদিন যে কোনো বিষয় আহানাত তি যেহান ইন্টারেস্টেড, ও বিষয় আহানাত তি যদি এক্সপার্ট অনা মনার, উতালে তোরতা ওহান কাম ওহান করানি লাগতই। কাম ওহান করতে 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 তি একদিন এক্সপার্ট অইতেই। আকতারতা যেমন আছে ভগবানে দিয়া, একদম আকতারতা আছে, উতা জরমেত্ত খানি পেয়াই তারা। উতারতা প্র্যাকটিস ওহান কম লাগতই, লই করানি ওহান কম লাগতই, খানি পাতো পড়তইগা। আকতারতা বারো করলে অইতই। এহান মোর বিশ্বাসহান, মি নিজেও বিশ্বাস করুরি, কিয়া বুললে, এরে ইয়ো করানি, এপে মাঝে লাইভ করানি, ভিডিও করানি, ভিডিও আপলোড করানি, ভিডিও এডিট করানি, এতা মি পইলা নাও হারপাসিলু, এতা মি হিকিয়া পারো হুতা। ওহানও কুম্বাকা রিটায়ারমেন্টর পিছেদে। তার মানে রিটায়ারমেন্ট 60 বছর পিছেদে মি এতা হিকেছু, হিকিয়া পারেছু। ঠিক উসাদে যে কোনো বিষয় আহান যদি আমি করানি মনেয়ার, ওতালে হিকানি লাগতই, তামকরানি লাগতই। এই তামকরানি আর নিক্কাদিন করানি লাগতই। উসাদে ইলে আমি নিজরে আমি, মানে, হবা, যেমন যে কোনো বিষয় আহানাত নিজরে হবা করে পারতাঙাই, এক্সপার্ট অনা পারতাঙাই। এহান মোর কথাহান। প্রবীণ হবাই আসত নাই? এতাই গুজুরানি, হবাই আসতা, কিতা খিলা, মারতা সাদে, সাদে, সাদে। আমি আরো কিসাদে নিজরে হবা করতাং। এসাদে কথাই গুজুরানি। এলাদেও ওক, আর আমার কাম কাজেও ওক, বা অর্থনীতিও ওক, আমার লেরিক লেইসুও ওক। আমি আলটিমেটলি আমার নিজর পার্সোনালিটিহান, নিজরে আমি কিসাদে আরগো গজেদে কাকরিয়া নিতাঙাইগা। এহান হতনা করানি। এহান আহান ডাঙর কর্মযজ্ঞহান। এহান আমি নিক্কা করিক, আমার সমাজর মানু আমি নিক্কা করিক, নিক্কা করিয়া, হবাইয়া, চুনাইয়া, পালুইয়া থাইক। আর এরে কাম এহানাত আমার যুবক সম্প্রদায়, আমি গাওরা পেই পুরি জেলেই বুলিয়ার, গাবুরা পেই পুলি জেলেই বুলিয়ার। এরে শব্দগো মি আজি খালকরুরিতা, এরে শব্দ দিয়োগি মি অন্য ঠারে না হুনেছু। অন্য ঠারে মি এরে শব্দ দিয়োগি না হুনেছু। গাবুরা পুয়া পুরি জেলা। এরে শব্দ যুবক যুবতী। আমি হবা শব্দ অইলে যুবক যুবতী বুলিয়ার। কিন্তু আমার একদম সাধারণভাবে আমি মাতিয়ার শব্দ দুগো ইলতাই গাবুরা পুয়া পুরি জেলা এহান মাতিয়ার। তো আমি তানুরে ছাড়া, যুবক যুবতীরে ছাড়া আমি আমার সমাজ এহান উন্নতি করানির কথা আমি কল্পনাও করে নোয়ারতাঙাই। এহান করতে অইলে তানু হারপানি লাগতই, তানু হিকানি লাগতই, তানুর অন্তরে আমার জাতহানরে হবা করানির যে চিন্তাহান, এহান তানুর অন্তরে আনানি লাগতই। আমি বুজনে তাই হুদ্দা মাতিয়া থায়া নাইতই, এহান তানু হারপানি লাগতই। তানু হার না পেলে কিন্তু আমার যেহান জাতহান, যে কোনো জাতেই যুবক সম্প্রদায় ইলতাই আসল মেরুদণ্ডগো। তানু যদি হবা নাইতারা, তানু যদি হার না পেতারা, তানুর শক্তিহান যদি আপ্পানে আপ্পানে যারগা, উতালে জাতহান কানা না অইতই। মোরতা সাদে লাগে। অহানকা মি তানুরে মাত্তৌ, তানু হব্বাইয়া হারপাকা, তানু নিজরে ডেভেলপ করকা, নিজরে হুদ্দা, আজি এই মি, আজি না কালি, মোর সৌগর লগে মি গুজুরুরিতা, আমি তে কপাল হবা মানু আকতা, বিষ্ণুপ্রিয়া মণিপুরী মানু। কিয়া বুলে আমার আপা বপাই আমার কাজে কিন্তু খানি না খানি বি থইয়া গেছিগা। বি ছাড়া, বিটা ছাড়া, বিষ্ণুপ্রিয়া মণিপুরী মানু খুব কম। নেইতা নাগই, আছি। কিন্তু একদম কম, একদম কম। বেশিরভাগ মানু আমি গাঙে থাইয়ার। আর গাঙেতে আমারতা গাঙরে হাবিরতা বিটাগুলিতে আছে। বি আহান বিটাগুলি এতাতে আছে। এতা আমার আপা বপাই ডাঙর সম্পদ আহান আমারে থদিয়া গেছিগা এতা। তে ওহানরে আমি লইয়া আমি আর খানি গজে কানা, ওহানতে আমার কর্তব্যহান। তানু করিয়া গেছি, ওহানরে আমি আর খানি গজেদে কাকরিয়া নেনা। এহান আমার কর্তব্যহান। এহান যদি আমি নোয়ারিয়ার, উতালেতে এহান আমি অগ্নি মানু ফইলাঙ্গাতা। আজিকালি মোরতাহান, চিন্তাহান জবরিয়া মুরগত হমার। ওহান ইলতাই, এহান একদম সাধারণ কথাহান হাব্বি মানুরাং মি হুনুরি। আজিকালি খেতি করেকুরা মানু নেই। এ কথাহান। খেতি করানির মানু নেই। এ কথাহান মি জবরিয়া হুনুরি। ওহানেতে মি এহানলো বারো চিন্তাহানু করুরি। হুনুরি হানতে চিন্তাহানু করুরি। এসাদে অইলেতে কিহান অইতে আমিতে, আমারতাতে খেতি আছে মানু আকতা। খেতি আছে মানু আকতাই খেতি করে না করলেতে আমারতা কিহান অইতে। আগেতে আমার আপা বপাই খেতি নিজে করেছি। নিজে করেছি। তার পিছেদে, পিছেকার জেনারেশন, মো বপাকর জেনারেশনে মি দেহেছু, তা নিজে করেছে। তার পিছেদে মোর বাবার জেনারেশনে মি দেহেছু, তা চাকরি করলো বারে থাইল, তা গরে নৌ থাইল, তা নিজে নাও করলো উহানে, তা মানুরাং দিল, আমার খুড়াগাছি কিতা আছি, তানু করিলা। তানু করলা, তানু আমারে দিলা, আদা বাগি বুললা, চুক্তি বাগি বুললে আমি এরে শব্দ দগি হুনেছু, আকতা ইলতাই আদা বাগি, আকতা ইলতাই চুক্তি বাগি। তো যেতা হোক, উহানাত এ কন্ডিশনলো তানু করিয়া আমারে আকতা দিলা, তানু আকতা নিয়া গেলাগা। তার পিছের জেনারেশন, মোর দাদার জেনারেশন যেবাকা মি দেখলু, উবাকা মি দেখলু যে দাদাই নিজে করলো। নিজে তা বুদ্ধি করিয়া, তা মানুরে লাগিয়া, তা নিজে লিড করিয়া, তা খেতি নিজে করলো। উপেত্ত মি দেহেছু তা পরিবর্তনহান। মোর বাবা ইমা দগি চাকরি করলা হানতে, তানু খেতি না করলা। খেতি না করলা, তে খেতি না করলা হানতে তানু যেহানি ধানগি পেইলা, বছরহান হবায়া না গেলগা। আর যেই দাদাই নিজে কামিলা থইয়া করানিও করলো, আমারতা ধান গরে ওইয়া বেসানিও করলা। এরেহান চেঞ্জহান মি দেহেছু, তা মোর নিজর আহিগলো হান, মোর জীবনে মি দেহেছু হান। তো যেবাকা হান অইল, এবাকা ওহানেই এবাকা পিয়া চলিয়া আছে। কিন্তু এবাকা যেমন মোর দাদা দৌ আছে, দাদা দৌ অনার পিছেদে এবাকা পরিবর্তন আহান আহের। আরাক পরিবর্তন আহান। ওহান ইলতাই দাদার পিছেকার জেনারেশন ওহানর পরিবর্তনহান। ওহানাত মি দেহুরিতা, খেতি করানির যেহান ইচ্ছাহান, যেহান মনহান, ওহান খানি কমসি। খানি নাগই, একেবারেই কমসি। তানু যেমন নিজেত্তই খালকরতারা যে খেতি করানিহান জবর হিন, এতা কিতা কুঙ্গই করতাইগো, এতা চাকুরা মানু নেই, আমারতা খেতি করানি নঅইতই। মোর বাপাকে করিয়া গেছেগা সম্পত্তিহান যেহান, মোর বাপকে খানি বাড়াছে, তা খেতি না করলেও তা চাকরি করেছে, ওহানরে খানি নিয়াম করেছে। তার পিছেদে মোর বেয়কে ওহানরে একদম হবা করে, মানে তা থপারেছে ওহানরে। এবাকার জেনারেশনে গিয়া এহান আহান ডাঙর সমস্যাহান অইয়া আহের। এরে সমস্যাহান এবাকা আমি হাবিয়ে খালকরিক। আমার যুবক সম্প্রদায়ে খালকরকা, কারণ তানু ইলতাই কর্মশক্তি তানুরতা আছেগো, কাম করতাইতা তানু। এবাকা তানুর জেনারেশনে এবাকা হান ঠিক করকা, এহান আমারতা কিহান অইতই। আমি এহান যদি অইয়ার, এহান দোয়ানি খালকরকা, আমি যদি খেতি করিয়ার কিহান অর, খেতি না করিয়ার কিহান অর, লাভহান কুম্পেইত, ক্ষতিহান কুম্পেইত। এ কথাহান তানু খালকরকা। মি এহান হাবি আমার যুবক সম্প্রদায়রে, মি হাবিরে মি এহান মাত্তু, মাতানি মনাউরি, যেহান তুমি খালকরো। কুনহান অইলে হবা অইতই এহান খালকরো। এবাকা আরাকৌ পরিবর্তন আহান আছে, আগে আল দরিয়া করলা, মোর খুড়াগাছিরে মি দেহেছু, আল দরিয়া করলা। তার পিছে জেনারেশন, মোর দাদার জেনারেশন যেবাকা আহিল, উবাকা আল দরানি না লাগেছে, উবাকা ট্রাক্টর দরিয়া তানু খেতি করলা। ট্রাক্টর দরিয়া করলা, রোয়ানির কা মানুয়ে রোয়াইলা, অপেইত কাপানিরতাও মানুয়ে করিলা, হুদ্দাই মে চানাহান, আর কিসা কিসা করানি ওহান, লিড করানি ওহান দাদাই করিয়া তানু করলা। তো যেতা হোক, এবাকা কিহান অইতই, এবাকা আখানি কথা, এবাকাও তো ট্রাক্টরলো করতারা। ট্রাক্টরলো করতাই, মারা মেশিনলো দিতারা। তো এবাকা এসাদে মেশিনও নুকুলেছে, রোয়াও তানু রুইতাই, মেশিনে রুইতাই। ধান কাপানিও মেশিনে কাপতাই, এসাদে এবাকা টেকনোলজি নুকুলেছে। এহানাত হুদ্দাই মে খাড়াইয়া, লিড করিয়া, খেতিহান যদি করে নোয়ারতারা, উতাইলে তে আর কিহান মাতানি। আর খেতিহান করানির কা হুদ্দা মানু আকতাই, মি হুকাং হিসাব আহান দি। যদি বি কানিহানা যদি দিয়াঠু ফলের, এবাকা কিন্তু হবাইয়া ফলের ধান। বি এক কানিত যদি দিয়াঠু ফলের, চারি কানিত অইলে আটাঠু ফলতই, দুই, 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 দুই। আটাঠু আনরে কমি আমি সাত আঠু করিম। সাত আঠু মানে আমারতা হিসাব আহান আছে, 16 ফালিয়ে এক আঠু। সাত আঠু মানে বি চারি কানিত যদি সাত আঠু ফলের, আর মানুয়ে তানু বাগি করলে দিয়া যিতাইগাতা, চারি কানি না, 4 নং, 9 ফালি করে দিতারা, 8 ফালি করে, 4 আটা 32, 4 নং 37। 37 ফালি, 37 ফালি মানে দিয়াঠু, আড়াই আঠু দিয়া গেলাগা, বা সাত আঠুত্ত আড়াই আঠু দিয়া গেলাগা, সাড়ে চার আঠু তানু নিয়াম পেইতারাতা। হুদ্দা কামহান করানিকা। অথচ পয়লাকার ট্রাক্টরলো দিখুরুম চা দেনা ওহানো আমারতা মালিকগই দেনা লাগের। সার দেনারকা মালিকগই করে দেনা লাগের। হুতাই মে তানু কিতা করতাইতা, ওরে বীজগি বেলানি, রোয়া রুয়ানি, ধান কাপানি, ধানগি মারা দেনা। এহানি করানিরকা তানু এতা হাবি দান পেয়া নিয়া যিতারাগাতা। তো আমার মানুয়ে, আমার যুবক সম্প্রদায় এহান নোয়া করে খালকরকা। হুদ্দাই মে গজেদে গজেদে না খালকরানি যে, এই খেতি করকুরা মানু নেই, কুঙ্গই করতাইতা, এহান না খালকরিয়া তানু এসাদে করিয়াও খালকরকা, এহান করলে কিহান, না করলে কিহান। খেতিতা করতে মানুরে লাগুইয়া করিয়ার হানতে পয়সা লাগের। পয়সা লাগতই, স্বাভাবিক। যে কোনো উৎপাদন আহানাত আমি যদি কিতাহান করা মনাউরি, তাহলে তে ইনভেস্ট করানি লাগতই নাই। রূপাতে লাগতই ইনভেস্ট। মি যেমন 30,000 ইনভেস্ট করলু, মি যদি 60,000 পাউরি, 50% লাভ যদি অর, ওতাত্ত জিঙে হবা কথা কিতা আইতই। এসাদে করিয়াও খালকরানি। আমার শৌরে মি মাত্তু, আমার জাতর শৌরে মি মাত্তু, এরে কথাহান তানু খালকরো। ভগবানে তোমারে নিয়াম্পা ভাগ্যবান করিয়া জন্ম দেসে। বিষ্ণুপ্রিয়া মণিপুরী শৌ অয়া তুমি জরম অসো। ওহানরকা তুমি আপা বপারাংত তা হাবি সম্পত্তি পেয়া আসো। তো ওহানিরে তুমি লারিয়া চারিয়া হবা করে তোমার লাভ অইব সাথে খালকরিয়া যদি আমি জিংতা নাইয়ার, উতালে তে আমার অবস্থাহান কিহান অইতইতা। মি এসাদে বুলিয়া মি খালকরুরি। তো ওহানরকাই মি আজি এরে কথাহান লাইভে আইয়া মি থসু আতা। তুমি এহান খালকরিয়া চেইও। খালকরিয়া চেইয়া আমি কাম এহানাত ইয়ে অইক, নাইলে তে জবর অবস্থাহান শাক্তি অইতই। মহসিন সরকার। গান বলো। গান শুনবে? ভালো আছো তুমি? ধন্যবাদ জানাই সবাইকে যুক্ত হওয়ার জন্য। এসে যুক্ত হয়ে যান, কথা বলুন, লাইকগুলো করে দিন। কি গান শুনবে বলো? Hello. Hello, thank you everybody for listening me. Thank you everyone for joining my live. Hello. Thank you everybody for joining me. ধন্যবাদ জানাই সবাইকে। যুক্ত হওয়ার জন্য। মহসিন সরকার গান শুনতে চেয়েছিল, জানি না কি গান শুনতে চাইছে। তব হারতে নারে। কৃষ্ণকান্তিকেগো যোগী ভিখারি নীরবে সে দাঁড়াইলে সে প্রখরতে যত বনে হারিতে নারী। অরুণকান্তিকেগো যোগী ভিখারি। রাসবিলাসিনী আমি আহিরিনী, শ্যামল সুন্দর রূপ শুধু চিনি, অম্বরে হেরিয়া আজ একি জ্যোতিপুঞ্জ। হে গিরিজাপতি, কোথা গিরিধারী? অরুণকান্তিকেগো যোগী ভিখারি নীরবে এসে দাঁড়াইলে এসে নীরবে এসে দাঁড়াইলে সে প্রখর তেজ তব নেহারিতে নারী। অরুণকান্তিকেগো যোগী ভিখারি। সম্বর সম্বর মহিমা তব, হে ব্রজেশ ভৈরব, আমি ব্রজবালা। সম্বর সম্বর মহিমা তব, হে ব্রজেশ ভৈরব, আমি ব্রজবালা। হে শিব সুন্দর, বাঘছাল পরিহর, ধর নটবর বেশ, পর নৃপমালা। নবমেঘ চন্দনে ঢাকি অঙ্গ জ্যোতি, প্রিয় হয়ে দেখা দাও ত্রিভুবনপতি। পার্বতী নহি আমি, আমি শ্রীমতী। বিষাণ ফেলিয়া হও বাঁশরীধারী। অরুণকান্তিকেগো যোগী ভিখারি। অরুণকান্তিকেগো যোগী ভিখারি। নীরবে হেসে দাঁড়াইলে সে, নীরবে হেসে দাঁড়াইলে সে প্রখর তেজ তব নেহারিতে নারী। অরুণকান্তিকেগো যোগী ভিখারি। অরুণকান্তিকেগো যোগী ভিখারি। নীরবে হেসে দাঁড়াইলে সে প্রখর তেজ তব নেহারিতে নারী। অরুণকান্তিকেগো, অরুণকান্তিকেগো, অরুণ কান্তি কে গো যোগী ভিখারি। আমাৰ অজা বোলে আৰু এজনী কোন বুলি ক'লে? নলবাৰীত SDC না কি, ADC কৰি আছিলে, ৰিজাইন দি আহিলে। যাই হওক, তাৰপিছত ডলিয়ে বোলে তাক মাতি ক'লে বোলে, তাৰ ইণ্টাৰভিউটো বেষ্ট ইণ্টাৰভিউ হৈছে বোলে। মৃগাংক। সি কৈছে, "কাকো নক'ব, মোক ডলি বা মেমে এনেকে ক'লে।" মই কৈছো, "অ, ঠিকে আছে।" এইটো বেয়া পাইছে আৰু ক'বলৈ, কৈছে, "বেষ্ট হৈছে" বুলি কৈছে। নহ'লে উপায় নাই, এতিয়া কি কৰিম? Thank you. সবাইকে ধন্যবাদ জানাই এসে যুক্ত হওয়ার জন্য। সেইটোৱে আৰু উপায় নাই, কিবা কৰিলে কিবা হয়, কিবা নকৰিলে কিবা হয়। হেল্ল'। বড়োলেণ্ডৰ কি খবৰ? ব্লেণ্ডিং ৰুম নাই। তাততো ব্লেণ্ডেড নহ'ব। ব্লেণ্ডেড নিদিব নহয়। ভাস্কৰ বৰ্মা। খবৰ ল। আজি সি আহিম বুলি কৈছিলে, মই নাহিলি বুলি ক'লো। সি আহিম বুলি কৈছিলে, মই নাহিলি ক'লো। মই ক'লো বোলে, মোৰ গা বেয়া, নাহিবি। কৈছে, সেইকাৰণে যাম বোলে, একদম নাহিবি, মোৰ কথা পাতিবলৈ মন যোৱা নাই। ভাল হৈ লওক 3 দিন, 4 দিন পিছত। কিমান পানী চুই আছ? मैं जाऊंगा नहीं होगा। ভাল লগা নাই ইয়াত। তই অকলে অকলে থাক, ভাল লগা নাই। তই অকলে অকলে থাক, ভাল লগা নাই। प्रणाम मैम। मैम जी, कैसे हो आप? मैं ठीक हूँ। पंकज, how are you? Like done, thank you. प्रणाम, आपको भी प्रणाम। I'm good. Yeah. যাত্ৰাটো কি মাহ? কি মাহ? March. How is cold? দেখিও। HS মানে হায়াৰ ছেকেণ্ডেৰী। Everything okay, okay. Yeah. Nice to see you after a long time. Not too much. Okay. Jammu is not so cold, no? Jammu? You are in Jammu, no? I'm just joking now. Yeah, children start. Yes, ma'am. Oh, I thought it was really there is no cold. Yeah, Jammu and Kashmir cold place, no? 40 days cold, আচ্ছা। পিকনিক ক'ত যাবে? পিকনিক? হ্যাঁ? Chill and meaning. হ্যাঁ, 0 or 1, 2? গোপালক লৈ যা, ভাল হ'ব। অলপ চব লৈ যা। হা? কেলে, কি হ'ল? হা? কাৰ কলেজৰ পৰা? অ। 40 days peak cold in Jammu and Kashmir. Peak cold means zero temperature? এতিয়া কি হ'ব? What do you mean by peak cold? বদনাম গাইছে। বদনাম গাইছে। অ। Sometimes below zero as well in negative. বাপরে, মাইনাস। অ। কিহৰ seminar? I can't believe. Actually, yeah, I have never seen. I have never seen ice in that way, no? ভালো আছি। But don't worry, we are well prepared. Yeah, yeah, you have to be, no? Otherwise, life is very difficult. বাপরে। I can't imagine. যাবি, ক'ত যাব মন গৈছে? ত্ৰিপুৰা যাব মন গৈছে। কেমন আছেন দিদি? ভালো আছি গো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালো আছি। পইচা কিমান লয়? পইচা কিমান লয়? Everything okay in your family? Yeah, everything is okay. But actually, your sir is suffering from cold. দিদি কি? গভর্নমেন্টে লগ লাগি আছে। চিনতে পারছেন? আনিসুর রহমান। না, ভুলে গেছি গো। ও, 70,000 হলে আরাম মানে। Your sir is suffering from cold, actually. Today he had a bit temperature also in the morning. Now he's okay, but he's lying, taking rest. আচ্ছা, পারভিনের, আচ্ছা, পারভিনের, হ্যাঁ, আর মনে হচ্ছে পারভিনের হাজব্যান্ড নাকি? Oh, this may be happening due to dry cold. Yeah, yeah. Yeah, that's true. Yes, আচ্ছা, ভালো আছেন আপনি? Once the rain happened, everything okay. হ্যাঁ, that's true. There is no rain in these days, no, here. Very dry. So how is your work going on, Pankaj? হ্যাঁ। Everything good, but terrorism attack happened in Udhampur. আচ্ছা। What to say? Oh, I'm so sorry. I'm so sorry, Pankaj. Yeah. What to say? You have to be, no? अच्छा से रहो। Be safe always. That's why I enjoy life more. Yeah. Appreciate life more, find happiness in little things. You cannot say anything, no? Today I was really afraid of my husband. He was suffering from cold, no? He had fever also in the morning. Really, I was worried. What to say, what to do? I understand, ma'am. Everything in the hand of Him. Everything in the hand of God. I believe. What to say? Nothing to do. একদম গৰম। এতিয়া পচন্দ হৈছে নাই ৰাইজৰ? বিচনা? কাপোৰ কিতাপ চিতাপ থোৱা ঠিক হ'ল? মই উঠিবই নোৱাৰিছোঁ। Exactly like your Nanima. Acha. Thank you, Pankaj. Be always safe and happy. What to say? কালি কি পৰীক্ষা? তই ইয়াতে থাকি যা। As your Nanima, this is my blessing. Be happy, be safe. আমাৰ স্কুলৰ ল'ৰা কেইটামান ফেইল কৰিলেও ফেইল কৰিম। Thank you, ma'am. Yeah, welcome. বছৰে বছৰে কি আহিব? গ্ৰন্থমেলা, পৰীক্ষা আহিব, গ্ৰন্থমেলা নাহে। তাৰ IQটো যে বহুত ভাল দেই। এই মই উল্টা পুল্টা কৈ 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 এতিয়া মানে IQটো ধৰিব নোৱাৰে। তাৰ মুখৰ আগত প্ৰশংসা নকৰোঁ, কিন্তু ভালকে ৰাখিলে ভাল হ'ব। এই নিনিবা এই ঠাণ্ডাখনত। কালিৰ পৰা গৈ থাকিবি। কৈ কৈ গ'লি নেকি? অ, ই কৈ কৈ গ'ল দেই, কৈ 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 কৈ। এই ৰামায়ণৰ কৈ কৈ গ'ল। অ। माता रानी आप पे और आपके परिवार पे हमेशा कृपा बनाए रखे। आपको भी, आपका परिवार को भी। Thank you, Pankaj. Bye bye, ma'am. Now I have to go to prepare for night duty. Bye. Bye bye. Be safe always. Be happy, Pankaj. হ্যালো দিদি, কেমন আছো? ভালো আছি গো। তুমি কেমন আছো শিলা? আমরা সব ভালো আছি, খাওয়া দাওয়া হয়ে গেছে। হ্যাঁ, আমারও খাওয়া দাওয়া হয়ে গেছে। ভালো থেকো। তোমার ইউটিউব চ্যানেল আমি গেছি, দেখেছি। তোমার ইউটিউব চ্যানেল আছে না? আমি কি ভুল করছি? হ্যাঁ, তুমি কোথাও কমেন্ট করেছো তো আমি, তুমি কোথাও কমেন্ট করেছিলে তো, আমি ওই কমেন্ট দেখলে কমেন্ট ধরে আমি যাই। আমি কি তোমার ইউটিউব গেছি? কমেন্ট করনি কেন? আমি বুঝতে পারিনি তো। আচ্ছা, আচ্ছা। সেদিনও আমাকে বলছিল এক ছেলে যে তুমি কমেন্ট করনি, আমি কিন্তু কমেন্ট করে এসেছি। তোমার এখানে করেছি কি না আমার মনে নেই। ঠিক আছে, আমি দেখব। কিন্তু গেছি বলে মনে হচ্ছে। তুমি যদি কমেন্ট করেছো তাহলে আমি গেছি, দেখেছি, এরকম লাগছে। তুমি কমেন্ট করেছিলে আমার এখানে, তাহলে আমি গেছি। যারা যারা কমেন্ট করেছে আমি সবার ঘরে গেছি, গিয়ে সাবস্ক্রাইব করেছি। তোমারটা বোধহয় করেছি, আমার যতটুকু মনে পড়ছে। আসলে অনেকেই আসে তো, কিন্তু নামটা দেখে আমার মনে হচ্ছে তোমার এখানে গেছি আমি, শিলা। আচ্ছা, আজকে আমি তো তোমার প্রায় ভিডিওতে কমেন্ট করি। ও, তাহলে আমি গেছি। তুমি যদি কমেন্ট করেছো, তাহলে আমি গেছি, গেছি, দেখেছি। হয়তো কমেন্টও করেছি তোমার এখানে, কিন্তু আমি কনফার্ম না। তো যাই হোক, আমি আবার যাব, দেখব তোমার ভিডিও। কতদিন হলো তুমি এখানে কাজ করছো? ওকে দিদি, thank you. হ্যাঁ, তুমি কতদিন হলো কাজ করছো? ঠিক আছে, আমি যাব তোমার এখানে। আমি 1 মাস ধরেন কাজ করছি। আর ও জয়েন করেছো কিন্তু আগে, বলো? হ্যাঁ, এখন মনে পড়ছে তোমার কথা। তুমি কাজ করছো রিসেন্টলি, কিন্তু জয়েন করেছো আগে। শিলা, আমি ঠিক বলছি? আমার এখন মনে পড়ছে। সবাইকে লাইক করতে বলবো, যারা যারা আছেন। হ্যাঁ, এটা তুমি ঠিক বলেছ। তাহলে আমি গেছি তোমার এখানে, আমার মনে পড়ছে তো তোমাকে দেখে। তুমি কাজ করছো এখন, কিন্তু জয়েন করেছো আগে। হ্যাঁ, আমি দেখেছি ওইটা। আমি তোমাকে সাবস্ক্রাইব করেছি, হয়তো কমেন্টও করেছি, কি জানি, আমার ঠিক মনে পড়ছে না। যাই হোক, আমি যাব আবার। ধন্যবাদ জানাই সবাইকে যুক্ত হওয়ার জন্য। শিলা, অনেক কাজ করতে হবে গো, অনেক কাজ করতে হবে, তবেই মানে তুমি সফলতা পাবে। ডেইলি করে একটা একটা ভিডিও দেবে। তুমি মানে, তোমার যেটা একটু সাপোর্ট করো আমায়, তাহলে আমি ঠিক এগোতে, হ্যাঁ, আমি সবসময় তোমাদের পাশে আছি। আমি সাপোর্ট করি সবাইকে। আমি যাই, দেখি, একটু কমেন্টও করি। আমি কিন্তু থাকি তোমাদের পাশে। কিন্তু তোমাদেরকে কাজ করতে হবে। ডেইলি একটা করে ভিডিও দাও, একই সময়ে দেবে। তুমি যে সময়টায় দাও, ওই সময়ে দেবে, ভিডিও একটা একটা করে দেবে। শর্ট ভিডিও হলে, শর্ট ভিডিও কিভাবে দেয় তো জানোই বোধহয়, একটু দেখে নেবে শর্ট ভিডিও কিভাবে করে। ইউটিউবে অনেক শর্ট ভিডিও কিভাবে করে তার উত্তর পাবে তুমি। আর লং ভিডিও হলে তুমি কমে 8 মিনিট হবে, খুব ছোট করো না, তাহলে তোমার ওয়াচ টাইম বাড়বে। 8 মিনিট, 8 থেকে তুমি 10, 15, 20, 25, 30, 40, যত মিনিট করো, কিছু না, কিন্তু কমে তোমাকে 8 মিনিট করতে হবে লং ভিডিও হলে। তাহলে তোমার ইয়া হবে, ওয়াচ টাইম বাড়বে। কারণ দুটোই লাগে তো, subscriber plus watch time. বুঝতে পেরেছ? তো ওর জন্য তোমাকে বেশ এগুলো মনে রেখে কাজ করতে হবে। তুমি এগুলো একটু দেখো ভিডিওগুলো, যে কিভাবে করলে এগোবে, কিভাবে সাবস্ক্রাইবার বাড়ে। অনেকে বলে কি একদিনে এত সাবস্ক্রাইবার, এটা সহজ কথা না, বলে আর কি। কিন্তু রেগুলার তুমি কাজ করে যাও, এমনি এমনি বাড়বে। হ্যাঁ, সাপোর্ট আমি করি সবাইকে, তোমাকেও করব। ভালো লাগলো শিলা তোমার সঙ্গে কথা বলে। আমি আবারও যাব তোমার এখানে। আমি বোধহয় কমেন্টও করেছি, কারণ আমি দেখলে কমেন্ট না করে আসি না। সেদিন এক ছেলে এসছে, ওর দুটো ভিডিও, কিন্তু দুটো ভিডিও খুব ভাইরাল হয়েছে। তা বলছে, "হ্যাঁ, তুমি কমেন্ট করোনি।" আমি বলছি, "করেছি রে বাবা, আমি করেছি।" আমি বলেছি, "ওইটাতে করেছি।" তারপরে ও বলছে, "না, আমি যে পাচ্ছি না।" তারপরে আমি আবার গেলাম ওরখানে, গিয়ে দেখি আমি ঠিক কমেন্ট করে এসেছি। ও হয়তো পায়নি, কেন পায়নি তাও বুঝতে পারিনি। আমি কমেন্ট করেছি। তোমার এখানে আজকে আবার যাব শিলা, দেখব এবং কমেন্টও করব। সবার সাপোর্ট লাগে। দি, আমি এখন চেন্নাই আছি, কিন্তু আমি ভাবছিলাম যে বাড়ি গিয়ে যাওয়ার পরে আমি মানে ব্লগ ভিডিও করব, কেমন হবে তা আমাকে একটু কমেন্টে বলো না। দিয়ে কেমন হবে? হ্যাঁ, হ্যাঁ, ঠিক আছে, ঠিক আছে, ঠিক আছে। তোমার বাড়ি কোথায় যেন বলছিলে, শিলা? ব্যাঙ্গালোর কি কাজ করছো? চেন্নাই কি কাজ করছো? আচ্ছা, আমি ইউটিউবের সঙ্গে অনেক দিন হয়েছে, আমিও রেগুলার কাজ করতাম না, এখন একটু একটু করি আর কি। ওইটাই, মানে আমি জয়েন করেছি অনেক আগে। ও, তোমার বাড়ি মুর্শিদাবাদ বলছিলে, হ্যাঁ। কাজের জন্য আমায় চেন্নাই থাকতে হচ্ছে এখন, হ্যাঁ, হ্যাঁ, ঠিক আছে। আমার হাজব্যান্ডের কাজের জন্য, ঠিক আছে, ঠিক আছে। ভালো থেকো, খুব ভালো লাগলো। আমি ইউটিউবের সঙ্গে যুক্ত 3 বছর হয়ে গেল, 4 বছর চলছে। কিন্তু ওই আমি খুব রেগুলার কাজ করি না, আমারও ওই সমস্যা। বুঝি সবই, কিন্তু কাজ করতে গিয়ে অনেক বাধা, এটা ওইটা ওইটা অনেক কিছু আর কি। তো কিছু না, এভাবেই করব বা করছি। তো আসলে গ্রোথটা খারাপ না, তুমি যদি রেগুলার কাজ করতে পারো না, তাহলে অনেক মানে ভালো হয়, ভালো লাগে আর কি কাজ করে। তুমি কাজ করলে রেজাল্ট পাবে, এরকম না যে কাজ করলাম রেজাল্ট পেলাম না, সেরকম না কিন্তু ইউটিউব। তুমি যদি রেগুলার কাজ করো, ইউটিউব তোমাকে সাপোর্ট করবে বা সবাই সাপোর্ট করবে। আর আমি যদি না করি, ইরেগুলার হই, তাহলে তো আর উপায় নেই। আমারও সেই একই হয়েছে। আমার মানে কাজগুলো খুব মানে কনস্ট্যান্ট বা লেগে থেকে হয় না, কখনো করি, কখনো না। ওর জন্য আমার মানে আপ ডাউন হতে থাকে। কিন্তু আমি এখানে দেখলাম এত বছর কাজ করে যে এখানে তোমাকে কনসিস্টেন্টলি করতে হবে কাজ, ওইটাই আর কি। সাপোর্ট করবেন আন্টি, প্লিজ। হ্যাঁ, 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 ঠিক আছে, ঠিক আছে। হ্যাঁ, সবাইকেই সাপোর্ট করা উচিত, বা আমাকেও তো তোমরা সবাই সাপোর্ট করো বলেই তো আমি এগিয়ে এসেছি, না? তো তোমাদেরকেও একজন, মানে, আমরা সাপোর্ট করব। সবাই সবাইকে সাপোর্ট করতে হবে, তবেই তো এগিয়ে যাবে। তো তোমাদেরকে আমি বলবো খালি একটা কমেন্ট ছেড়ে যাবে, তাহলে তোমাদেরকে আমি চিনতে পারবো কে আছে বা কে বললো। এরকম কমেন্ট না করলে না, মানে, খুঁজে বার করা যায় না। ভালো লাগলো, কাজ করো, কাজ তো করতেই হবে, বলো। কাজ করে এগিয়ে যাও, ভালো হবে। সবাই সবাইকে সাপোর্ট করো, তবেই তো এগোতে পারবে। না, আমার হয়নি এখনো। বললাম না, আমি রেগুলার কাজ করি না। ওইটাই। বুঝি সবই, কিন্তু কাজই হয় না, যার জন্য সমস্যা হয়ে যায়। যাই হোক, খুব ভালো লাগলো। তোমরা রেগুলারলি কাজ করো, ভালো হবে তোমাদের। কিন্তু খুব রেগুলারলি করতে হবে কাজটা, ওই আর কি, আর কিছু না। আর একটু জেনে নিও যে ভিডিও কি করে দিলে ভালো হয়, এডিটিংটা ভালো করে হতে হবে, ওইটা আর কি। দিয়ে আপনি ইউটিউব থেকে, না, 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 এখনো হয়নি শিলা, এখনো হয়নি। আসলে রেগুলার কাজ করতে হবে, তবে হবে। ওইটাই আমি বারবারই বলছি একটা কথা, কিন্তু কাজ না করলে হবে না। আর খুব রেগুলার করতে হবে। একটা সময়ে বসে, একটা সময়ে তোমাকে ইউটিউবকে সময় দিতে হবে, তুমি যদি কাজ করছো, ওই হিসাবে যদি কাজ করছো আর কি। আর এমনি যদি তুমি জাস্ট করছি তো করছি, ওই হলে কিছু না। হ্যাঁ, না, ওইটাই বলছি, তুমি যদি রেগুলারলি করো, আমার ইয়ে দেখবে, আমি রেগুলার না। আমি ওই এক মাসে একটা দিই, দুই মাসে, এক মাসে দুটো দিই, ওরকম আর কি। তো অ্যাটলিস্ট দুদিন পর, তিন দিন পরে রেগুলার দিতে হবে, আমি দিই না, ওইটাই আমার সমস্যা। সময়টা বড় কথা না, তুমি কত কাজ করছো এটা বড় কথা। তুমি যদি রেগুলার করে কাজ করো, খুব ভালো গ্রোথ হয়, আমি দেখেছি। বছরটা বড় কথা না, শিলা, তুমি কত কাজ করেছো সেটা বড় কথা। কিন্তু এটা ঠিক, এত বছর করার জন্য আমার এক্সপেরিয়েন্স হয়েছে। আচ্ছা, তোমার কি শর্ট ভিডিওর চ্যানেল? না, দুটো দেবে। অনেকে শুধু short video channel করে রাখে, অনেকে দুটো করে, শর্ট, লং। হ্যাঁ দিদি, তুমি কি দুটো দেবে না একটাই রাখবে? এখন চেন্নাই যতদিন আছি, এখন সবটাই চালু রাখবো, তারপর যখন গ্রামে যাব তখন দুটোই অন করব। আচ্ছা, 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 ঠিক আছে। এর মধ্যে কিন্তু একটা কথা আছে গো, যেমন ধরো তুমি যদি শর্ট ভিডিও বেশি করে দিচ্ছ আরম্ভণি থেকে, মানে প্রথম থেকে, তাহলে তুমি শর্ট ভিডিওই রাখবে। দুটো একসঙ্গে করলে মাঝে মাঝে কিন্তু দিতে হবে, বুঝতে পেরেছো? মানে ধরো, তোমার 50টা শর্ট ভিডিও দিলে, তার মধ্যে ধরো 30টা লং ভিডিও দিলে, এরকম হলে হবে না। তুমি বরং উল্টোটা করো, 50টা লং ভিডিও হলো, 30টা শর্ট ভিডিও হবে। যদি দুটোকে একসঙ্গে রাখো, একটা চ্যানেলে যদি দুটোকে একসঙ্গে রাখো, তাহলে তোমার লং ভিডিওটাকে বেশি করে দিতে হবে, শর্ট ভিডিওটাকে একটু কম করে দিতে হবে। আর যদি তুমি শুধু শর্ট ভিডিও করো, তাহলে খালি শর্ট ভিডিও করতে পারো। আর শুধু লং ভিডিও যদি করো, লং ভিডিওর সঙ্গে তোমার শর্ট ভিডিও একটা দুটা রাখা যায়, কিন্তু এরকম মানে হওয়া ঠিক না যে দুটো দিচ্ছি, তোমার লং ভিডিওটা কমে আছে, শর্ট ভিডিও বেশি আছে। এটা হলে তোমার চ্যানেলের ক্ষতি হবে, গ্রোথটা আসবে না। আমি যতটুকু জানি তোমাকে আজকে বলছি কথাগুলো, কারণ আমি এই কত বছর ধরে কাজ করছি, তো আমার এইটুকু আমার, মানে, আমার যেটা অভিজ্ঞতা ওখান থেকে বলছি তোমাকে। তো তাহলে বরং তুমি দুটো আলাদা করো, শর্ট ভিডিও একটা করো একটা চ্যানেল, আর একটা চ্যানেল তুমি করতে পারো লং ভিডিওর জন্য। কারণ শর্ট ভিডিও বললাম না, 50টা যদি শর্ট ভিডিও হয়, তুমি 30টা লং ভিডিও করলে হবে না। তোমার লং ভিডিওটাকে বেশি রাখতে হবে, দুটো একসঙ্গে করলে। তুমি বুঝতে পেরেছ? কিছু নিয়মগুলো না তুমি জেনে নেবে, ইউটিউব থেকে তুমি জানতে পারবে এগুলো। আমিও স্টাডি করে করেই জেনেছি এগুলো কথা, যে short video, long video যদি একসঙ্গে করো, তাহলে লং ভিডিওর, মানে, সংখ্যাটা বেশি হতে হবে, শর্ট ভিডিও কম করতে হবে একসঙ্গে হলে। বুঝতে পেরেছ? এই হচ্ছে কথা। কিছু কথা জানতে হবে, মানে, টেকনিকগুলো জানতে হবে। আর টেকনিক্যালি যদি তুমি এগিয়ে যাও, তাহলে খুব তাড়াতাড়ি তোমার গ্রোথটা আসবে। আমি টেকনিকগুলো জানি, কিন্তু আমি কাজ করি না, এটাই সমস্যা। যেমন ধরো, কালকে আমি একটা ভিডিও দিয়েছি, কালকে একটা লং ভিডিও দিয়েছি। শর্ট ভিডিও আমি খুব কম দিই, কারণ লং ভিডিও যেখানে আমার ইয়েতে, শর্ট ভিডিও দিই, মাঝে মাঝে দিই, কিন্তু লং ভিডিওটাই বেশি করে দিই। কিন্তু লং ভিডিওটা আমি ওই লাইভ করছি আর লং ভিডিওটা করছি এখন আর কি। হ্যাঁ, কিন্তু দি, আমি তো প্রথমে শর্ট ভিডিও করছি, এরপর যদি ভাবি যে লং ভিডিও করব, তাহলে তাও বেশি সংখ্যা লাগবে আমাকে লং ভিডিও। হ্যাঁ তো, নালে তুমি খালি একটা চ্যানেল তুমি শর্ট ভিডিওর জন্য রেখে দাও। তুমি তো নিশ্চয়ই অনেকগুলো দিয়ে দিয়েছো এক মাস যাবত। তুমি যদি ডেইলি দাও, তাহলে তো 30টা ভিডিও তো হয়েই গেছে ধরো। আর 30টা শর্ট ভিডিও, আমি কেন বলছি কথাটা শোনো কথাটা। ধরো তুমি শর্ট ভিডিও দিচ্ছ, তো তোমার যারা ভিউয়ার্স, তোমার ভিডিও যেগুলো যারা দেখেন, তারা কেমন ধরনের মানে ভিউয়ার্স, তারা শর্ট ভিডিও দেখতে ভালো পায়, সেরকম ধরনের মানে মানুষ তারা। বুঝতে পেরেছ? তো এখন যদি তুমি চট করে ওদেরকে একটা লং ভিডিও দিয়ে দিলে, বুঝতে পেরেছ? তো ওরা তো অভ্যস্ত তোমার শর্ট ভিডিও দেখে দেখে, তখন ওরা কি করবে? ওরা লং ভিডিওটা তুমি দিচ্ছ ঠিকই, কিন্তু ওরা নেবে না, ওরা নেবে না, কারণ ওদের নেচারটা হচ্ছে শর্ট ভিডিও দেখার নেচার। তুমি ওই সব মানুষের সাবস্ক্রিপশনস পাচ্ছ তুমি। তোমার সাবস্ক্রাইবাররা তোমার কাছে শর্ট ভিডিওই চায়। আর তুমি হঠাৎ করে যদি এখন, ওরা অভ্যস্ত হয়ে গেছে না তোমার চ্যানেলে শর্ট ভিডিও দেখে দেখে, তুমি যেমন ধরো হঠাৎ করে লং ভিডিও দিয়ে দিলে, তখন না ওরা, এত লম্বা ভিডিও, সবাই লম্বা ভিডিও দেখতে চায় না। বুঝতে পেরেছো? আর কিছু মানুষ আছে শর্ট ভিডিও থেকে লং ভিডিও পছন্দ করে। তো তোমার হচ্ছে কি, তোমার চ্যানেলটাকে তুমি তো ওইভাবে এগিয়ে নিয়ে যাচ্ছ। তো এখন যদি তুমি চট করে লং ভিডিও করো, তাহলে হয়তো গ্রোথটা ভালোভাবে পাবে না। ওর জন্য আমি বলছিলাম, আমি যতটুকু জানি, তুমি অন্য কিছু স্টাডি করবে, ইউটিউবে অনেক আছে এ নিয়ে অনেক কথা। শর্ট ভিডিও তুমি এভাবে করে দেখো, short video, long video একসঙ্গে দেওয়া যায় কি? তুমি এখানে অনেক পাবে। বাংলাতেই তুমি অনেক ভিডিও পাবে যেগুলোতে এগুলো কথা আলোচনা করে। তো আমিও ওইভাবে দেখে দেখে শিখেছি, কারণ আমি তো, আমার লং ভিডিও ছিল প্রথম থেকে। লং ভিডিও, আমি শর্ট ভিডিও দিতে জানতাম না প্রথম। তারপরে সবাই long, short, long সব দিচ্ছে, আমার হচ্ছে না। তো আমি কি করলাম, আমি তারপরে শিখলাম শর্ট ভিডিও কি করে করতে হয়। তারপরে শর্ট ভিডিও দিলাম। তখন আবার দেখছি, দেখছি, শুনছি, তো বলছে যে long video, short video একসঙ্গে দেওয়া যায় না। তো আরও স্টাডি করেছি, তখন দেখছি যে short video, long video দেওয়া যায়। তো অন্যদেরকে দেখছি short video, long video একসঙ্গে দেয়। তো আমিও আরও স্টাডি করলাম, তো তখন বুঝতে পেরেছি যে না, আমার যদি লং ভিডিওর চ্যানেল, আমি তো প্রথম থেকে লং ভিডিও দিচ্ছি, তো আমার যারা ভিউয়ার্স যারা, আমার সাবস্ক্রাইবার যারা, তারা লং ভিডিও পছন্দ করা সাবস্ক্রাইবার। তো ওদেরকে আমি যদি শর্ট ভিডিও দিয়ে দিই, তাহলে ওরা হয়তো দেখবে, কিন্তু অত বেশি পছন্দ করবে না। তা আমি যদি মিক্স করে দিই, তাহলে পরিমাণটা ওইভাবে করতে হবে। তাহলে দিদি, আমার এই শর্ট ভিডিও চ্যানেলটা থাকবে, এটার সাথে সাথে আমি আরেকটা নতুন, হ্যাঁ, আমি এটাই বলছি, খুলবো, সেটাতে গ্রামে গিয়ে, হ্যাঁ, ঠিক বলেছ। এরকম হলে কি হবে, তুমি দুটো একসঙ্গে নিয়ে যেতে পারবে। তুমি আরও স্টাডি করো, খালি আমার কথাটাই শোনো না। আমি যতটুকু জানি তোমাকে শেয়ার করলাম, তোমাকে বললাম, কিন্তু তুমি আরও স্টাডি করো, আর এটা করলে ভালো হবে। আমি তো কখনো ভাবি, আমার তো লং ভিডিওর চ্যানেল, আমি কখনো ভাবি short video channel হলে কি হবে, ডেইলি একটা দেওয়া যাবে আর কি। কিন্তু লং ভিডিও তার ডেইলি আমার জন্য সমস্যা হয়ে দাঁড়ায়, ওই আর কি। অনেক সমস্যা থাকে, কিন্তু আমি এখানে কাজ করে ভালো পাচ্ছি। তো তোমাদের সবাইকে আমি পেয়েছি বন্ধু হিসাবে, বোন হিসাবে। তো ওর জন্য কাজ করে ভালো লাগে। তো আসি, বসি, একটুখানি কথা বলি, কাজ করি। অ্যাকচুয়ালি আমার এই চ্যানেলটা তো আমার মাতৃভাষাকে মানে প্রচার এবং প্রসারের চ্যানেল। তো আমি ওই আমার উদ্দেশ্যকে সামনে রেখে আমি কাজ করি। তো তোমাদের সঙ্গেও দেখা হয়ে যায়, তোমাদের সঙ্গেও আমি কথা বলি। লাইভে এসে সবার সঙ্গে কথা বলি আমি। লাইভে বিভিন্ন লোক এখানে আসেন, তো সবার সঙ্গে কথা বলি, ভালো লাগে। আজ তোমার সঙ্গে অনেকক্ষণ কথা বলছি, ভালো লাগছে। শিলা, খুব ভালো থেকো। আমি যতটুকু জানি তোমাকে বললাম, আর তুমি আরও একটু স্টাডি করো, করে নিজেকে এগিয়ে নিয়ে যাও, কাজ করো, পারবে। ঠিক আছে, আবার দেখা হবে। খুব ভালো থেকো তোমরা। শিলা, তোমার ঘরে আমি যাব আজকে, তোমাকে কথা দিলাম। যাব, কমেন্ট করব। আর ভিডিওগুলো না আরো সুন্দর করে করার চেষ্টা করবে সব সময়, আরো যেমন সুন্দর, আরো সুন্দর। নিজেকে ডেভেলপ করবে ডেইলি, শিখবে, কাজ করবে সুন্দর করে, তাহলে দেখো ভালো হবে। এডিটিংটা খুব জরুরি, এডিটিংটা শিখতে হবে ভালো করে। এডিটিং যত ভালো করে শিখবে, ভিডিও যত ভালো হবে, অ্যাট্রাকটিভ হবে, বিষয়বস্তুটা ভালো হতে হবে, সবাই দেখবে। আর শর্ট ভিডিও তো সবাই দেখে, লং ভিডিওটা একটু ইয়ে করে, অনেক কথা থাকে। ভালো লাগলো শিলা কথা বলে। সবাইকে ধন্যবাদ জানাই আমার আজকের লাইভে যুক্ত হওয়ার জন্য। এসে আমাকে কিছু লাইকও করেছেন। তো সবাইকে বলবো লাইকগুলো করে দেবেন। যারা নতুন আছেন সাবস্ক্রাইবও করবেন যদি ভালো লাগে, আমার কথাগুলো যদি ভালো লাগে। তোমরা আসবে, কথা বলবে, দেখা হবে। ঠিক আছে দি, হ্যাঁ, thank you. তোমাকেও অশেষ ধন্যবাদ জানাই শিলা, খুব ভালো থেকো, আবার দেখা হবে। আজকে এখানেই রাখছি, ধন্যবাদ, নমস্কার।